ఈ విధంగా రోజుకో రూపంలో ధరల భారాలేసి ఈరోజు ప్రజలను నడ్డి విడిచే పరిస్థితిలో బీజేపీ ప్రభుత్వం అలాగే రాష్ట్రంలో ఉండే వైసీపీ ప్రభుత్వం ఉంది. ఆ విధానాన్ని వ్యతిరేకిస్తూ రాష్ట్ర వ్యాప్తంగా ఈరోజు సచివాలయాల ఎదుట వామపక్ష పార్టీల ఆధ్వర్యంలో నిరసన కార్యక్రమాన్ని చేపట్టాం. అలాగే ఈరోజు మేము డిమాండ్ చేస్తున్నది ఏమంటే, కరోనా వచ్చి ప్రజలందరూ ఆర్థికంగా ఇబ్బందుల్లో ఉంటే ప్రజలు ఆదుకోవాలనుకున్న చాలా రాష్ట్రాల్లో చాలా దేశాల్లో ఈరోజు మనం చూస్తే పంజాబ్లో 3 నెలల పాటు కరెంటు ఛార్జీలు రద్దు చేస్తూ ఆ ప్రభుత్వము నిర్ణయం తీసుకుంది. అట్లాగే ఢిల్లీలో 2 నెలల పాటు రద్దు చేశారు. కేరళ ప్రభుత్వం 2 నెలల కరెంటు బిల్లు రద్దు చేశారు. ఈ విధంగా ప్రజలకు రాయితీలు ఇవ్వాల్సిన బోధించి ఈరోజు కరెంటు ఛార్జీలు మోయలేని పద్ధతిలో స్లాబ్ సిస్టము ఏదైతే తగ్గించి యూనిట్ కాస్ట్ తగ్గించి ఆ విధంగా ఈరోజు ప్రజల మీద భారాలు వేస్తున్నారు. ఆర్టీసీ బస్ ఛార్జీలు పెంచారు. కనుక ఈ విధానాన్ని మానుకోకుంటే ప్రజలు కోరి కట్టే రోజులు దగ్గర పడ్డాయని చెప్పేసి ఈరోజు బీజేపీకి అట్లాగే వైసీపీ ప్రభుత్వాన్ని